อนเช้ามื้อนี้กราบขอท่านผู้ชมมาบริเวณพญาเต่างอย มื้อนี้มาพ้อแขกบ้านแขกเมืองเขาเจ้ามาเที่ยวได้มาหลายเด้อมื้อนี้ พญาเต่างอยมื้อนี้มีคนมาหลายเด้อ พวกนู้นเขาเจ้าหลั่งเมือเด้อ หลายๆ เด้อ แต่ตรงนี้ยังบ่เมืออยู่ ตอนหนึ่งหาเห็นยืนนี่หลายเด้อ กลุ่มนี้น่ะหลายเด้อ เขาเจ้ามาเมื่อกี้หลายคนนี่ ยังบ่เมือ ตามหลังนู่นตามเบิ่ง คือภาพบรรยากาศในบริเวณพญาเต่างอย เจ้ากำลังสิเมือได้หลายเด้อ เจ้ามาหลายเด้อ มาไหว้พญาเต่างอยแล้วก็เจ้าเมือเนี่ย มาหลายเด้อ ไม่น้อยเด้อ หลายๆ ที่นี่พาถ่ายเด้อ เจ้ามาไหว้หลายๆ คือเป็นภาพบรรยากาศในบริเวณพญาเต่างอย บ้านเต่างอยในตอนเช้ามื้อนี้ แขกบ้านแขกเมืองเขาเจ้ามาเที่ยวแต่เช้ามาหลาย มาหลาย แล้วก็อันนี้ก็คือเป็นภาพเสี่ยงทายเนี่ยพี่น้องเอง นี่คือเป็นภาพเสี่ยงทายเนี่ย ภาษาคอนว่านี่คือพระทำที่พี่น้อง นี่คือพระเสี่ยงทาย พระทำที่ มาเนื้อหาแน่นี่ พระหินนี่พระเสี่ยงทาย พระทำที่ได้ ถามภาษาคอน เพิ่นให้เป็นดีเจ นี่เนี่ย นี่ในบริเวณพญาเต่างอย คือว่าเป็นพระทำที่ได้ นี่บ่แม่นตัวนี้ บ่แม่น แต่ตัวนี้เป็นพระทำที่ บ้านนาอ่างได้ สะพอนรอดเนี่ย พระเสี่ยงทาย นี่คือพระเสี่ยงทายพี่น้อง ไผมาเสี่ยงเบิ่งเนาะ ไผสิได้กินแฮง ได้เนื้อคู่ไปก็มาย่อมาย่อพระเสี่ยงทายนะผม ก็คือพระเสี่ยงทาย พญาเต่างอย บ้านเต่างอยนะ พาท่านผู้ชมภาพบรรยากาศในบริเวณพญาเต่างอย มาให้เบิ่งมาชมในตอนเช้าของวันพุธนี้ผู้ข้ามาตานาวันพุธเลย เอาภาพบรรยากาศในพญาเต่างอย